성공 이 순간 또 말할 수가 없어 너의 여자리에 서고 싶었어 이 순간 또 지나 달려 할 수가 없겠지 너는 멀리 미쳐가 보겠지 그냥 알지 못할 때 내가 상정 후에 이상한 난 이제 보고 말았어 그는 바람에 무슨 관계에 얻는 중 I'm gonna make you care 어느 순간 빛을 볼게 내게 안고 있는 거야 내게 전사랑 있는 거야 내게 전사랑 있는 거야 왜냐하면 아니, 나는 왜 이렇게 말하는 거야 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 너무 오랜만에 대한 팬 분들을 봐서 너무 좋았어요 가슴이 벅찼던 거야 제가 하사 실수한 건 조금 이따의 이유 설명을 드렸습니다 왜냐하면 너무 오래 못见어 台湾의 팬들 그래서 오늘 저는 지금 정말 마음이澎湃 그래서 그래서 제가 아까 한 장소 제가 아까 상상에 대한 부분 제가 잠깐解釋을게요 정신을 보낸게요 하나 둘 셋 우리는 시와 WBJ입니다 그리고 아까 제가 가사 실수한 이유는 그리고 아까 제가 가사 실수한 이유는 지오부인데 왜? 저요? 왜? 네, 제가 가사 실수한 이유는 네, 깜짝 놀라세요 저는 저요? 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 여러분, 신낭게 노래 알겠죠? 오늘 또한 신중하게 노래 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 감사합니다.